국민 애창곡 봄날은 간답니다. 우와, 53명이요? 할머니 목소리에 굉장히 잘 어울리는 노래들이 몇 가지 있어. 18번이 있어. 18번은 그거야, 봄날은 간다. 그거야, 봄날은 간다. 봄날 그대 생일 봄. 아, 팬. 저도 저 노래인 줄 알았어요. 그 봄날이 아니고. 그럼. 네. 봄날은 간다. 그거 했잖아. 영분은 치마가 봄바람에 휘날리더라. 오늘도 구름 씹어가며 산책이 넘나드는 성당길에 꽃이 피며 50년대 최고의 여가수라는 극찬을 받기도 했죠. 고 백설이 씨가 부른 노래로 백설이라는 이름만으로도 우리 가요 역사를 말해줄 수 있는 그런 전설 같은 정말 분이신 것 같아요. 한국전쟁 후 피폐해진 국민들의 마음에 위로를 선사한 고 백설이 씨의 노래들. 남편은 한국 영화사의 한 획을 그은 배우 고 황해 씨, 그리고 아들은 가수 전영록 씨로 원조 연예인 가족이기도 한데요. 네. 어머님한테는 최고의 노래인데 국내에서 어머님 그 영전에 모르시는 분들이 이렇게 오셨어요. 그래서 어디서 오셨습니까? 했더니 아, 대한민국 시인분들이 오셨어요. 그래서 시인분들이 뽑은 1위의 곡이 봄날은 간다래요. 예. 그래서 이건 국민가요지 그냥 본인이 막 부르면 안 되겠구나. 근데 별이 뜨면 서럽고 별이 지면 좀 약간 노래에서 한이 좀 느껴지는. 예. 연분호 치마가 바람에 휘날리더라. 오늘도 구름 씹어가며 산책이 넘나든 성황당길에 꽃이 피면 같이 울던 꽃이 지면 같이 울던 알뜰한 금해새의 봄날은 세월이 흘러도 사랑받는 부르의 명곡 봄날은 간다였습니다.